오케이, 무슨 모양 작품이다. 장상 부스터는 2개씩 가져다니면 좋습니다. 사진 2개 딱 좋겠는데요, 사진하기. 오케이. 자, 어떤 놈을 할까요? 이놈 왼손으로 할까요? 이렇게 잡고 얘를 이렇게 주사같이 넣은 다음에요, 위에서 지금 따뜻하게 데피고 온 다음에 세팅한 겁니다. 지금 자, 땡깁니다. 여기 살짝 이 발로 밟아서 잡아서 땡깁니다. 근데 중요한 건 시동이 끌 수 있을까봐, 시동이 끌 수 있으니까는 자, 끄려고 부스터에다가, 자, 부스터를 꽂아놓은 상태에서 연을 살짝 연료가 바깥 튀어나오잖아요. 그러면 이제 부스터 빼면 됩니다. 아직 길리가 다 안 됐어요, 지금. 아직 연료를 다 안 채운 것 같아서 좀 더 길게 더 합니다. 참고로 엔진 청소됐어요. 안정적이죠? 오르막길이에요. 좋은데요? 오케이. 이 상태로 꾸준하게 쭉 오일이
나갈게.
오케이. 좋아요. 10분 동안 아주 탈 없이 잘 되고 있습니다. 마음에 들죠? 여기는 RC 라이프. 여기까지 할게요, 형님. 만들어있습니다. 내일 출발할게요. 리코일하고 엔진 청소, 그리고 히팅하고 히팅하고 마무리까지 다 해볼게요. 감사합니다. 요호. 가까이서 볼까? 시끄러워가지고. 그냥 보내기 아쉽죠. 연료가 남아서. 살아있네.